బర్రెలక్క నియోజకవర్గంలో గాలి జనార్దన్ రెడ్డి అంటే వాళ్ళ టీం ఏదైతే ఉందో పర్యవేక్షిస్తున్నట్టుగా వార్తలు వస్తున్నాయి. ఇది ఎంతవరకు వాస్తవం అంటారు? అంటే ఇది ఎట్లుందంటే దేశం మొత్తం నుండి కూడా రకరకాల వ్యక్తులు వచ్చి చూస్తున్నారు ఆడ. కాబట్టి అందులో భాగంగా వాళ్ళు కూడా వచ్చి చూసి ఉండొచ్చు మేబీ. ఇప్పుడు మేమందరూ కూడా వెళ్ళాము. ఎందుకు వెళ్ళినాము, అసలుకి ఏం జరుగుతుంది, 3 రోజులు పర్యవేక్షించాము. ఎక్కడ ఏంటి ప్రతి గ్రామం కూడా తిరిగి చూసాం మేము. అసలు ఏం జరుగుతుందంటే దేశవ్యాప్తంగా ఇప్పుడు పాండిచ్చేరి నుండి కూడా ఒక మంత్రి వస్తున్నారు. కాబట్టి అట్లాగే వచ్చి చూసి ఉండొచ్చు. ఎందుకంటే కర్ణాటకలో నిన్నమన్న తను అసెంబ్లీలో 4-5 సీట్లేమో గెలిచినట్టున్నారు. తను బహుశా ఇట్లా తెలంగాణ వీళ్ళ టీంని ఏమైనా మీరు కలవడం జరిగిందా? వాళ్ళు ఏమైనా మీతో ఏమైనా మాట్లాడడం జరిగిందా? అట్లాంటి అంటే మామూలుగా అంటే చాలా మంది వస్తుంటారు కదా, అట్లా ఇట్లా ఏమన్నా ఉండొచ్చు అని నేను అనుకుంటున్నా. అది మీరు వాళ్ళని కలవడం ఏం జరగలేదు? దానికి బర్రెలక్క త్వరలోనే పార్టీ పెట్టబోతుంది. అయితే ఇది ఎప్పుడు అనుకోవచ్చు అంటే ఆఫ్టర్ ఎలక్షన్స్ ఆమె గెలవాల్సిన అవసరం ఉంది. ఇప్పుడు గెలిపించుకోవాలి. అక్కడ ఉన్నటువంటి నియోజకవర్గ ప్రజలు గెలవాలి, గెలిపించుకోవాలి. ఆమెను అసెంబ్లీకి పంపించాలి. యూత్ తోటి పొలిటికల్ పార్టీ అనేది ఫామ్ కావాల్సిన అవసరం ఉంది. ప్రక్షాళన, రాజకీయాలను ప్రక్షాళన చేయాలి. అసెంబ్లీ నుండి, పార్లమెంట్ నుండి అందరినీ బయటకు దొబ్బాలి. మెడల్ బట్టి దొబ్బాల్సిన అవసరం ఉంది. ఆ మెడల్ బట్టి దొబ్బేటందుకు మా వంతు మేము శాయశక్తిగా కృషి చేస్తున్నాం. ఆ కృషిలో భాగంగా ఇట్లాంటి వ్యక్తులు వచ్చింటారు అనుకోండి, మేము 100%, 200%. ఇప్పుడు బర్రెలక్కకి ప్రతి ఒక్కరు ఇస్తున్న మద్దతు చూసి మీరే అన్నారు కర్ణాటక నుంచి వస్తున్నారు, ఎక్కడెక్కడ నుంచి వస్తున్నారు. నిన్న లాయర్లు అందరూ కూడా సమావేశం అయ్యారు, ప్రెస్ మీట్ పెట్టి. అమెరికా నుంచి కూడా రావడం జరిగింది. సో ఇంతమంది మద్దతు ఇస్తున్నారు. సో క్రేజ్ అనేది అయితే బాగా పెరిగిపోయింది బర్రెలక్కకి. సో మొత్తానికి అందరూ ఇస్తున్నటువంటి మద్దతు చూసి ప్రజల సపోర్ట్ బట్టి ఖచ్చితంగా ఎమ్మెల్యే అయితే అవుతుంది, ఖచ్చితంగా వస్తుంది ప్రజల్లోకి అని అంటున్నారు. ఒకవేళ రాని పక్షాన ఏంటంటారు? అంటే నెక్స్ట్ స్టెప్ ఏమైపోతుంది అంటారు? ఏం చేయబోతుంది? అయితే మీరు అన్న తర్వాత లండన్ నుండి ఒక టీం వచ్చింది. వాళ్ళందరూ ఇప్పుడు ఉన్న లండన్ ఆయన ఎవరు ప్రైమ్ మినిస్టర్, ఆయనతో పాటు కలిసి వర్క్ చేసిన వాళ్ళందరూ ఒక టీం వచ్చింది. అయితే ఈ అబ్జర్వేషన్ ఆమె గెలుస్తుందా గెలవదా కాదు. అంటే ఒకవేళ రాక దేశం యొక్క రాజకీయాలు, రాష్ట్రం యొక్క రాజకీయాలు మార్చాల్సిన అవసరం ఉందనేది చాలామందిలో ఉన్నటువంటిది. బర్రెలక్క లాంటి వ్యక్తులు వస్తే, బర్రెలక్క లాంటి వ్యక్తులు పవర్లోకి వస్తే ఎలాంటి చేంజెస్ చేయొచ్చు, అసలుకి బర్రెలక్క లాంటి వ్యక్తులకు మనం సపోర్ట్ చేస్తే ఆమె వెళ్ళిన తర్వాత ఏమైనా చేంజ్ చేయొచ్చా, లేకపోతే అదే పరిస్థితి వస్తుందా అనేది ఒక అబ్జర్వర్స్గా చాలామంది వచ్చారు. లండన్ నుండి కూడా పెద్ద టీం వచ్చింది. ఓకే, అందుకే ఆమె ప్రచారంలో భాగంగా సమావేశం అబ్జర్వర్స్గా అంటే ఆమె గెలుస్తుంది లేకుంటే గెలవదు అక్కడ కాదు. బర్రెలక్క లాంటి వ్యక్తులు రాజకీయాల్లోకి వచ్చినప్పుడు దేశ భవిష్యత్తు కానీ రాష్ట్ర భవిష్యత్తు కానీ ఎలా ఉండబోతున్నది, ఒకవేళ ఇలాంటి వ్యక్తులని ఇట్లా మనము ముందుకు పెట్టి వాళ్ళను ఎంకరేజ్ చేస్తే ఎలా ఉంటుంది అనే ఒక అబ్జర్వేషన్ అయితే నడుస్తుంది. ఆమె గెలుపుకు ఓటమికి ఆమె ఈరోజు నిలబడటమే గెలిచింది ఆల్రెడీ. ఆమె నిలబడి ప్రచారం చేస్తుంది చూడు, అదే గెలుపు. ఆమె ప్రత్యేకంగా కొత్తగా గెలవాల్సిన అవసరం లేదు నా దృష్టిలో. ఎంతో ఎక్కడెక్కడి నుంచో మద్దతు ఇవ్వడానికి వస్తున్నారు, కానీ మద్దతు ఇచ్చే వాళ్ళు వస్తున్నారు అంటే అమ్మాయిలు ఏదో స్పెషాలిటీ ఉండొచ్చు, మేము చూడనిది ఏదో స్పెషాలిటీ ఉంది. అసలుకి కొత్త రాజ్యాంగం ఏమైనా తీసుకురాబోతుంది అని నమ్మి కూడా ఓటేసే అవకాశం ఉందంట. అంటే ఒక నూతన నిర్మాణం జరిగే అవకాశం ఉంటుంది. కాన్స్టిట్యున్సీ ఆమె నిలబడుతున్నటువంటి నియోజకవర్గం ఒక నూతన నిర్మాణం. అక్కడ అంటే ఎడ్యుకేషన్ అనేది చాలా ఇంపార్టెంట్ అనేది వాళ్ళు ఈరోజు ఫీల్ అవుతున్నది. ఒక నూతనానికి కొల్లాపూర్ ప్రజలు ఆమెను గెలిపించి నిలబెడతారంటారా? నిలబడాలి, ప్రజల యొక్క డ్యూటీ అది. ఇట్లాంటి వ్యక్తులని ఇట్లా మీరు వదులుకుంటే మీరు మళ్ళీ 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 వంచబడబోతారు. ఇలాంటి వ్యక్తులను మీరు దూరం చేసుకుంటే మళ్ళీ మళ్ళీ వంచనకు గురవుతారు. ఇంకా కడు బీదవాళ్ళు అవుతారు. ఇంకా మీరు అంటే సామాజిక నిర్మాణం జరగకుండా సామాజిక న్యాయం ఏదో అంటున్నాం చూడు, ఆ సామాజిక న్యాయం అనేది కూడా మీ కాళ్ళ దగ్గరికి వచ్చినప్పుడు ఆ న్యాయాన్ని మీరు అందుకోలేకపోతున్నారు. అది నేను చెప్పాలనుకుంటున్నాను నియోజకవర్గ ప్రజలకి. మీరు ఒకవేళ ఆమెను మీరు ఆహ్వానించకపోతే మీ సామాజిక న్యాయాన్ని మీ చేతులతో మీరు అణచేసుకున్న వ్యక్తులు. సో మొత్తానికి బర్రెలక్కని నమ్మి ఓటేయాల్సిందే అంటారా? బర్రెలక్క నమ్మి అని కాదు, బర్రెలక్క వెనకాల ఉన్నటువంటి సపోర్టర్స్ కానీ ఎవరైతే ఒక ఎక్స్పెరిమెంట్ చేస్తున్నారో, రాజ్యాంగాన్ని ముందు పెట్టి ఎక్స్పెరిమెంట్ చేస్తున్నారో, అంబేద్కర్ రాసినటువంటి రాజ్యాంగాన్ని దృష్టిలో పెట్టుకొని ఆమెకు సపోర్ట్ చేస్తున్నారో అది వాళ్ళు నమ్మి ఓటేయాల్సిన అవసరం ఉంది.
ఆమెను నమ్మటం కాదు, ఆమె వెనకాల ఉన్నటువంటి రాజ్యాంగం ఉంది చూడు, ప్రజాస్వామ్యం అనేది ఉంది చూడు, డెమోక్రసీ అనేది ఉంది, అది చూసి వాళ్ళు ఓటేయాలి. ఓటు వేస్తే ఆ ఓటు విలువ అనేది ఏంటి అనేది మీకే తెలుస్తుంది రేపన్నాడు. దాని యొక్క రుచి అనేది కూడా తెలుస్తుంది అక్కడ ఉన్న ప్రజలకి. ఒక్కసారి ఓటేసి చూడండి అసలుకి ఏం జరగబోతుంది కొల్లాపూర్లో, అది నేను చెప్పాలనుకుంటున్నాను. ఓకే. సో మొత్తానికి తను ఎమ్మెల్యేగా గెలిస్తే ఆమె మేనిఫెస్టోలో ఏమైతే ఆమె ప్రత్యేకంగా ఏర్పరచుకుందో అవి ఖచ్చితంగా అమలులోకి తీసుకొస్తుందంట. ఆమె తీసుకున్నది మొట్టమొదటి నేనేమో ఎడ్యుకేషన్ 100% ప్రభుత్వము చేయాల్సిన పని అది. నీవు రాసుకున్నదే ఆమె ఇస్తూ ఉంటుంది. ఇచ్చేటందుకు ఈరోజు ఇంతమంది ఎక్కడుంటో ప్రపంచం నలుగురుంటూ వస్తున్నప్పుడు ఆమె యొక్క మేనిఫెస్టో ఎడ్యుకేషన్ అనేది అయితే 12 సూత్రాలు తీసుకున్నదో ఆ ఎడ్యుకేషన్ కూడా ఎట్లా తీసుకోవాలనేది రాసుకున్నది. అది ఇంప్లిమెంట్ చేయడానికి చాలా ఈజీ. ప్రభుత్వాలు చేయాల్సిన పని నేను చేస్తాను అంటుంది ఒక ఇండిపెండెంట్గా. అది చాలా ఈజీ. మాలాంటి వాళ్ళు మస్తు మంది సపోర్ట్ చేస్తారు, కొన్ని లక్షల మంది కోట్ల మంది సపోర్ట్ చేస్తారు. సో మొత్తానికి బర్రెలక్క బరిలోకి దిగి ఇప్పుడు ఆల్రెడీ దిగిపోయింది. సో అసెంబ్లీలో నోరు విప్పబోతుంది. అయితే మేమైతే ఆల్రెడీ గెలిచిందనే ఫీల్ అవుతున్నాం. ఎందుకనంటే ఆమె నిలబడడమే చాలా గొప్పది. ఈరోజు ప్రచారం చేసుకుంటూ ఒక అమ్మాయిగా ప్రతి గ్రామం అంటే దారులు సరిగా లేనటువంటి గ్రామాలను కూడా విజిట్ చేసేసి నాకు ఓటేయండి, అవకాశం ఇవ్వండి, మీకు నేను ప్రజాస్వామ్యం అంటే ఏంటి, రాజ్యాంగం అంటే ఏంటి అనేది చూపిస్తానని చెప్తుంది. కాబట్టి ఆమె ఆల్రెడీ గెలిచిపోయింది, కొత్తగా గెలవాల్సిన అవసరం లేదు. ఒకవేళ మేము అరే ఎట్లా అనేది కూడా లేదు, గెలిచిపోయి ఉంది. అది ఛాలెంజ్. ఎడ్యుకేషన్ 100% ప్రభుత్వము చేయాల్సిన పని అది. నీవు రాసుకున్నదే ఆమె ఇస్తూ ఉంటుంది. ఇచ్చేటందుకు ఈరోజు ఇంతమంది ఎక్కడుంటో ప్రపంచం నలుగురుంటూ వస్తున్నప్పుడు ఆమె యొక్క మేనిఫెస్టో ఎడ్యుకేషన్ అనేది అయితే 12 సూత్రాలు తీసుకున్నదో ఆ ఎడ్యుకేషన్ కూడా ఎట్లా తీసుకోవాలనేది రాసుకున్నది. అది ఇంప్లిమెంట్ చేయడానికి చాలా ఈజీ. ప్రభుత్వాలు చేయాల్సిన పని నేను చేస్తాను అంటుంది ఒక ఇండిపెండెంట్గా. అది చాలా ఈజీ. మాలాంటి వాళ్ళు మస్తు మంది సపోర్ట్ చేస్తారు, కొన్ని లక్షల మంది కోట్ల మంది సపోర్ట్ చేస్తారు. సో మొత్తానికి బర్రెలక్క బరిలోకి దిగి ఇప్పుడు ఆల్రెడీ దిగిపోయింది. సో అసెంబ్లీలో నోరు విప్పబోతుంది. అయితే మేమైతే ఆల్రెడీ గెలిచిందనే ఫీల్ అవుతున్నాం. ఎందుకనంటే ఆమె నిలబడడమే చాలా గొప్పది. ఈరోజు ప్రచారం చేసుకుంటూ ఒక అమ్మాయిగా ప్రతి గ్రామం అంటే దారులు సరిగా లేనటువంటి గ్రామాలను కూడా విజిట్ చేసేసి నాకు ఓటేయండి, అవకాశం ఇవ్వండి, మీకు నేను ప్రజాస్వామ్యం అంటే ఏంటి, రాజ్యాంగం అంటే ఏంటి అనేది చూపిస్తానని చెప్తుంది. కాబట్టి ఆమె ఆల్రెడీ గెలిచిపోయింది, కొత్తగా గెలవాల్సిన అవసరం లేదు. ఒకవేళ మేము అరే ఎట్లా అనేది కూడా లేదు, గెలిచిపోయి ఉంది. అది ఛాలెంజ్. రైట్ మ్యామ్, థ్యాంక్ యూ. థ్యాంక్ యూ.